드디어 그날이 왔습니다. 비가 오고 어두운 밤길, 과연 테슬라 오토파일럿은 낙천 후에도 작동을 잘할 것인가? 보여드릴게요. 바로 시작하겠습니다. 여기가 제한 속도가 지금 60으로 줄었는데요, 아직 테슬라 모델 3 내비게이션에 반영이 안 돼가지고 90 제한 속도로 나오고요. 근데 차량이 지금 간격이 천천히 가고 있기 때문에, 간격이 있기 때문에 따라서 속도는 낮게 가고 있습니다. 천천히 가고 있습니다. 제한 속도 맞추고요. 지금 말이 좀 헛나오는데 피곤해서 그렇습니다. 그래서 지금 거의 시야로는 차선이 잘 안 보이지 않거든요. 테슬라 모델 3가 얼마나 오토파일럿을 어두운 밤, 비 오는 날씨에도 잘 할지 테스트를 해보겠습니다. 함께 지켜보시죠. 지금 차량들이 우측에서 들어오는 것들을 감지해서 살짝씩 브레이크를 알아서 밟았고요. 그렇게 막 거슬리지 않을 정도로 살짝씩 속도를 줄였습니다. 지금 커브길이거든요. 꽤 급격한 커브인데, 물론 앞에 차량이 지금 엄청 천천히 가서 그런 것도 있지만 원래도 이 길은 커브가 급한데 잘 가는 편입니다. 아무래도 밤에 시야가 안 좋다 보니까 차량들 속도가 평소보다는 낮은 편이고요, 느린 편이고요. 네, 저렇게 어처구니없이 길 한가운데 쓰는 택시도 있는 거고요. 그래서 이런 날은 참 조심해야죠, 운전을. 그래서 사람의 눈으로 보는 것보다 과연 테슬라 모델 3가 운행하는 게 더 안전한 것인가, 느낌적으로는 매우 안전하다고 생각이 들고요. 제 시야로는 차선이 정확하게 보이지 않거든요. 네, 알고 있습니다. 지금은 오후 11시입니다. 먹고 살기 위해 야근을 끝내고 집에 가고 있는 길입니다. 먹고 살기 힘드네요. 정차 후에 출발하는 것도 알겠습니다. 지금 약간 어려운 도로인데 풀리네요. 제가 살짝 힘을 준 것도 있지만 힘을 주기 전에 벌써 풀립니다. 좀 어려운 도로이고, 이렇게 차선을 물고 들어오는 차량이 있는데 피할 것 같지만 혹시 모르니 제가 브레이크 먼저 밟았습니다. 택시 같은 경우에 차선을 물고 다니는 경우가 너무 많아가지고 주의를 하셔야 돼요. 다시 돌아왔습니다. 사실 뭐 주행이 잘 되는지 보는데 특별히 말은 필요 없을 것 같아가지고요. 주요한 구간에서 잘 진행하는지, 제가 어두워서 잘 안 보일 것 같은데 핸들에 손을 올리고 있는데요, 늘 말씀드리지만 자율주행하는 것에 어떤 일이 일어날지 모르는 상황이기 때문에 같이 운전한다는 생각으로 테슬라 모델 3 자율주행과 제가 서로 도와가면서 운전한다는 생각으로 핸들에 손을 올리고 핸들을 얘가 어디로 움직일지에 대해서 알 수 있도록 올려만 놓고 있습니다. 특별히 제가 핸들을 움직이진 않고요. 스티어링 휠이라고 하기에 너무 입에 안 붙네요. 핸들이 입에 쩍쩍 붙는 것 같아요.
그래도 차선이 좀 잘 보이는 편이네요. 조금 더 비가 와도 전혀 문제없이 아까 운행했는데요. 지금 빗줄기가 조금 가늘어졌어요, 아까보다. 그래서 차선부터 잘 보이고, 네, 마음도 더 편해지고. 자율주행 속도를 걸어놓고 하면 편한 게 뭐냐면요, 저런 식으로 이제 그전에는 좀 제한 속도보다 조금 높게 달리다가 저렇게 카메라가 보이면 속도를 낮추고, 그러니까 이제 계속 그 엑셀에서 왔다 갔다 발을 왔다 갔다 했었는데요. 자율주행을 걸어놓고 나면은 그런 이제 불편함이 사라지는 거죠. 일정 속도를 유지하면서 꾸준히 운행을 할 수 있으니까. 마음이 편해집니다. 제한 속도로만 일정하게 달려도 충분히 빠르고 편하게 목적지에 도착할 수 있습니다. 특별히 뭐 고속도로처럼 주행차선과 추월차선이 따로 구분되어 있는 도로는 아니기 때문에, 물론 차량 운행에 방해가 되지 않도록 가능하면 차선 변경을 하고 있고요. 다만 지금은 터널 아니기 때문에 차선 변경을 하고 있지 않습니다. 하지만 택시들이 생각이 하고 있죠. 저런 차들을 볼 때마다 80 바뀌었죠? 제가 80 낮추겠습니다. 차선 변경을 해드리고요. 곧 앞에가 만날 거라서요. 악천후 속에서 자율주행하는 걸 보여드리려고 했는데 빗줄기가 많이 가늘어져서 어둡다는 걸 제외하고는 그렇게 악천후가 아니네요. 지금 초반에 보여드린 게 좀 악천후에 가까웠던 것 같고요. 차선이 보이지 않을 정도로 인간으로 비가 많이 오는 상황이었고, 지금은 가늘게, 빗줄기 가늘게, 야간이기 때문에 기본적으로 어둡지만 그거 이외에는 크게 날씨로 인해서 불편한 점은 크지 않은 상황입니다. 저렇게 앞에서 끼어들어도 전혀 뭐 문제없이 자율주행을 하고요. 오, 저런 말도 안 되는 택시가 왜 저러실까요? 없는 차선에 택시가 있었습니다. 깜빡이를 켜서 깜빡이를 켜고 이제 회피를 했고요. 전 깜빡이만 켰지 따로 뭐 작동하진 않았습니다. 공간은 충분했기 때문에. 터널에서도 역시나 전혀 문제없이 운행을 하고요. 다니지 않는 길로 내비가 안내를 하네요. 그냥 평소 다니는 길로 가겠습니다. 큰 차이는 없을 것 같고, 지금 살짝 팬텀 브레이크라 그래가지고 차량이 없는데 브레이크를 걸었는데, 보통 이제 계속 말씀드리지만 터널이 시작되는 지점, 혹은 끝나는 지점에서
이런 경우가 많이 있고요. 그렇다고 해서 그 브레이크를 엄청나게 밟는 건 아니기 때문에 이제 익숙해지시면 그것도 자연스럽게 운행을 하실 수 있을 것 같습니다. 물론 점점 개선이 되겠죠. 80 구간이 끝나고 곧 60km로 변경이 될 거고요. 그럼 저는 속도 제한 맞춰가지고 속도 표시를 터치를 한번 하면 그 제한 속도에 맞춰가지고 속도를 줄여줍니다. 아, 이제 비가 거의 그쳤네요. 이 정도에서 우천시 야간에 테슬라 모델 3가 자율주행을 지금 요 교차로 저 전혀 개입하지 않았고요. 꽤 차선도 사라지고 꺾는 각도가 꽤 큰 교차로였는데 전혀 문제없이 교차로를 통과했습니다. 앞에 차가 막 저렇게 막 왔다 갔다 해도 잘 차선을 찾아서 주행을 합니다. 네, 이제 뭐 더 비가 많이 올 것 같지는 않아가지고요. 보여드려보자 했던 이제 야간 비가 오는 악천 속에 테슬라 모델 3 자율주행 잘 하는지 확인하는 영상은 초반에 보여드린 것 같아요. 초반에 좀 비가 많이 왔어가지고 차선도 잘 보이지 않는 상황이었는데 잘 운행을 했다는 거 영상으로 남겨드리고 오늘은 이만 마치도록 하겠습니다. 또 비가 오는 날을 맞이하면 다시 한번 영상 촬영을 하도록 하겠습니다. 감사합니다.